포탑입니다. 에어컨가스 냉동을 점검합니다. 이렇게 컴프레셔가 붙었습니다. 포탑입니다. 탱크를 지금 확인합니다. 포탑이고요. 에어컨이 안 들어가고 싶습니다. 이렇게 컴프레셔 확인합니다. 포탑입니다. 2009년생이고요. 21만 7,000km 탔습니다. 외부 벨트, 컴프레셔, 조립 다 됐고요. 팬크러치 외부 벨트, 팬, 컨덴서, 에어컨 컴프레셔, 그렇지 이렇게 다 교체해 놨습니다. 가스 완충해 놨고요. 조립 다 됐습니다. 마무리하겠습니다. 에어컨 잘 나옵니다. 시원합니다. 마무리 짓고 출발하겠습니다. 자, 출발하도록 하겠습니다.